అభిమాన్ మరియు ఆర్పిక్స్ వాడాడు కాబట్టి ఫలితాలు బాగున్నాయి. నా పేరు ప్రవీణ్, నేను బెంగళూరులో నివసిస్తున్నాను. నేను ఈ ఎపికేఎస్ కంపెనీ గురించి ఫేస్బుక్లో చూశాను. నేను మొదట అభిమాన్ అనే మందు కొని వాడాను. తరువాత నేను ఆర్పిక్స్ ఉపయోగించాను. నేను దానికి 2 డోస్ ఇచ్చాను. అన్ని ఆకులు పచ్చగా మారాయి మరియు పండ్లు మరింత పండడం ప్రారంభించాయి. దీన్ని ఉపయోగించిన తర్వాత ఫలితాలు చాలా బాగున్నాయి. ప్రతి ఒక్కరూ దీనిని ఉపయోగించుకుంటారని మరియు దీని నుండి ప్రయోజనం పొందుతారని నేను ఆశిస్తున్నాను.